If I wrote a story, would you live it with me? Fill the pages up with memories still to come. Let's write a love story.笑就好，有点太严肃了，放轻松。两只手要牵在一起，所以妈妈希望你们两位也是一样牵在一起。谢谢爸爸妈妈对我的包容，还有信任，亲人放心把他交给我。当我交工作的时候，但我有时间我就会走向外看看，也是一件很包括我的倔强，我想做我的事情。我爱你。